Welcome to 영어 서원 백운제. 영어 서원 백운제에 오신 여러분들을 환영합니다. 지난 10여 년 이곳 샌프란시스코 지역 미주 한국일보에 매주 한 편씩 연재했던 칼럼인데요. 2017년 10월 말 칼럼의 제목은 Superstition, 미신. 우리말로도 늘 쓰는 말이죠. 미신. 영어로는 Superstition. 그리고 그것은 다름 아닌 스티비 원더의 노래 제목이기도 한 것이죠. Superstition, 미신. 미신을 노래하는 스티비 원더. 미신. When you believe in things you don't understand, then you suffer. Superstition ain't the way. 알지도 못하는 걸 믿으면 고통받지 미신은 아니라고. When you believe in things you don't understand, then you suffer. Superstition ain't the way. 10월 중추, 북가주의 찬란한 햇살이 눈부신 대낮 정오. 동네 수영장에 스티비 원더의 Superstition이 경쾌하게 울려 퍼집니다. 동네 아줌마들이 물속에서 함께 열창하며 경쾌히 아쿠아 물 에어로빅을 즐깁니다. 마침 헤엄을 마치고 락커룸으로 들던 중 절로 춤사 위에 짐짓 미소 짓습니다. 오랜만에 들어봅니다. 안 못 보는 천재 가수 스티비 원더. 고개를 좌우로 흔들며 전신으로 열창하는 스티비 원더. 왠지 주술사 같은 분위기를 연출하며 저만의 독특한 분위기로 듣는 이들에게 짜릿한 전율과 감동을 선사하는 스티비 원더. 역시 그만이 지어 부를 수 있을 법한 노래 미신, Superstition을 신나게 부릅니다. 소리만 들어도 그분의 표정과 몸짓이 바로 눈앞에 펼쳐지는데요. 잔뜩 펑키한 인트로와 간단한 선율. 그러나 스티비 원더 특유의 떨리는 목소리, 가히 일품. 락커룸에서 나오며 여직 귓가에 선한 Superstition을 흥얼흥얼 되뇌어 보는데 가사도 제목도 얼핏 생경한 느낌? 우리말 가요 중에 미신이란 곡이 있던가? 과연 이런 제목이 대중가요가 되나? 물론 가사 내용은 그리 심오한 게 아니려니와 그럼에도 딱히 미신, Superstition 이란 주제로 이렇게 경쾌하고 신나는 노래를 1972년작 만들어 부르다니 역시 One and Only Stevie Wonder. When you believe in things you don't understand, then you suffer. Superstition ain't the way. 알지도 못하는 걸 믿으면 고통받지 미신은 아니야. 이렇게 시작합니다. Very superstitious writings on the wall.
very superstitious leathers about to fall. 13-month-old baby broke the looking glass. 7 years of bad luck, the good things in your past. 꽤나 미신적이군, 벽에 쓰인 글들. 꽤나 미신적이야. 사다리가 쓰러지려 하네. 13달 된 아기 거울을 깨뜨렸네. 불운했던 7년간 옛적엔 좋은 일도 있었다네. Very superstitious writings on the wall. 그렇게 시작하는 노래예요. 그리고 미신, superstition은 믿을 게 못 된다는 자문이 바로 노래 중간에 반복되는 결론. When you believe in things you don't understand, then you suffer. Superstition ain't the way. 이해하지도 못하는 걸 믿는다고? 그럼 고통이 따르지. 미신은 갈 길이 아니야. 믿을 게 못 되지. Superstition ain't the way. Superstition is not the way. 뒷부분 3절에 가면 약간 다르게 부릅니다. Very superstitious, nothing more to say. Very superstitious, the devil's on his way. 꽤나 미신적이군. 뭐라 더 할 말도 없네. 꽤나 미신적이야. 악마가 오는 중이라네. 그리고 결론을 재차 불러댑니다. When you believe in things you don't understand, then you suffer. Superstition ain't the way. When you believe in things you don't understand, then you suffer. Superstition ain't the way. 알지도 못하는 걸 믿으면 고통받지. 미신은 아니야. 파티 춤곡으로 딱 안성맞춤인 노래 Superstition 안에 꽤나 그럴듯한 가사가 숨어있다는 사실. 진리는 사방에 편재한다는 진리를 사삼절감. 알지 못하고 마음대로 믿으면 고통이 따를 뿐. 금강경에도 비슷한 구절이 여러 번 나오던가. 미신, superstition 이란 제목으로 노래하고 춤추는 장면에 약간 어색한 미소가 번지기도 하지만 그래도 스티비 원더니까 이런 노래가 그런대로 소화되는 것 아니랴. 귀가해 서재로 들어 막 이 글을 쓰려는 순간 사도 바울이 탄식하며 내뱉은 말도 생각나더군요. 온갖 잡신을 믿고 숭배하는 그리스 아테네 사람들에게 "We are too superstitious." 그대들은 너무나도 미신적이로다. 사도행전 17장 22절에 나오는 말씀이죠. 거기에 스티비 원더가 한마디 덧붙입니다. Superstition ain't the way. 미신은 아니올시다. Cheers. 그렇게 English for the soul. 그죠? 스티비 원더의 노래 Superstition 내용을 살펴본 것이죠. 그리고 미신이라는 말이 우리말에 그저 평범한 단어인 것처럼 영어 단어 superstition 또한 영미 문화권에서는 그저 쉬운 상식적인 말이다. 그런 의미에서 superstition이라는 단어 하나라도 건지고 기억한다면 칼럼의 의미가 있겠다 생각하고 썼던 글이죠. 그리고 덤으로 사도 바울 말씀 모든 신들을 섬기는 아테네 사람들에게 We are too superstitious. 그리고 스티비 원더가 하는 Superstition ain't the way. 두 말이 묘하게 겹쳐지는 느낌으로 칼럼을 썼던 것이죠. 어쨌든 혹시 모르셨다면 미신이라는 영어 단어 Superstition 하나라도 건지면 또 그나마 좋은 일이다 생각하고 썼던 칼럼이죠. 그렇게 English for the soul 또
다른 내용과 함께 할 때까지. Cheers.